মনের যত বাসনা খুলিয়া কইতাম পারি না, এরে ও বিরানি মাই, তুমি একটু দয়া করো না। ঘটনা অইছে কিতা জানো নি? ভিতর জ্বলিয়া আংরা, তোর গেছে কইতাম পারি না ই দুখ, তুমি ছাড়া আর কেউ নাই, আমারে একটু সহায় করো মাই গো। আমারে আর মারাইয়া। এ বুড়া, এ মিসকা শয়তান, সব সমস্যা তো তোর ফুয়ার মাঝে, তোর মাঝে তো কুনু সমস্যা নাই। হ্যাঁ, ওই গো মাই, আমি রুগী নায়, আমার ফুয়া রুগী, তুমি তো হকলতাউ জানো। ওই যে কম মাতো, তুমারে কে কইছে মাততা, বিরানির মাতো, শয়তান বেটা। হ্যাঁ বা, তুমার তানরে কে কইছে বাপে আর ফুয়া অত মাত মাততায়? তুমার তানরে উঠিয়া কইলা মানে কম মাততায়, কম মাতার চেষ্টা করতায়। বেশি মাতলে ফিরানির ধ্যান নষ্ট। আয় মারে। ও, সোনা মাই গো, ভাই, ওবারে দিতাম যা। কেনে যাইতে কি? আমার ডর করে। আমার এত ডর করে। আয় মারা যাই, এই শব্দটা তো ভয়ঙ্কর। ও ভাই, কে কারে মারতো আইয়া? আয় রে হায়, হুনো একটা কথা কই। ওবা, ফিরানিয়ে শয়তানরে হুমকি দেইন। শয়তান কত সময় বাদে বাদে আইও। আইয়া চায় নানি, ইতা সবতা লইয়া যাইছে। অতার লাগি শয়তানরে উঠিয়া কইন, "আয় মারাইয়া।" শয়তান ডরাইয়া নানি, ই গাঁও ছাড়িয়া যায়। তুমার তান ইখানো ডরানির কুনু কিচ্ছু নাই। জাগাত বই থাকো। আয় মার। মুরব্বি, তুমার দুই ফুয়া, দুই ফুয়া ডাইরেক্ট না কিতা? ও সোনা মাই, মাই, মাই গো মাই, আমার দুই ফুয়া তুমি জানলায় কিলা? ইলি মাছে। ওই গো মাই, আমার দুগু ফুয়া, এগু ডাইরেক্ট আর আরোগু সরেশ। বাবা, আমার নাম সরেশ নায় বা, আমার নাম আফজল। এই চুপ, চুপ। বাপ ফুয়া দিনে আইছো, তুষার শিন্নি আনছো নি? তুষার শিন্নি, ও বাবাজি, তুষার শিন্নি দি কিতা করতায় রে, হুত? বাবা, যদি মানতর কুনু শিন্নি উন্নি থাকে, তাইলে আমরা ইখানো দিয়া যাইতা পারবা, বুঝছো নি? আমরা ইখানো দিন বুতা আছে, অইলে এরা খায় টুকরা। না, না, শিন্নি উন্নি মানছি না। কে জানে তুমি তাই শিন্নি খাও, হয়তো কিবা 1 কেজি করিয়া আনলাম না, তবে মুরগি এটা মানছি না। কইতাম সামনে শুক্রবারে দিতাম না নি মসজিদো, কাইলকে নিচে গিটলায়। বাবা মুরব্বি। সিনার মধ্যে তালা দিয়া লেংটি পরাইছে। ও নবক্তা, তুমার দুই ফুয়ারে এক তাবিজ কামে আইবো, তুমার কথা মতো হুনবো, তুমার কথা মতো চলবো। ইয়াল্লা ও বিরানি মাই, ইগু তো গুগাল, টানাটানি করিয়া দুইটায় মাইর করিয়া বাদে আত কাটি ফালাই দিবা, দিলে তো দুইটা দিতা না। ও বাবা, ইটা তো আছে খায় বা, বন্দর মাঝে থাকে, খালি কুত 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 করি আছে খায় না ইটা। ওবা, তুমার তানে তো জানে কর মন চার তাবিজ দিতাম। ও যে বাপে আর ফুয়া বিষ লইয়া যে আনি, তুমি যেন অত মাত মাতরা। ইগু বন্দর জিনিস নায়, ইগু বউত বড় একটা জিনিস, বুঝছো? ইগুর ভিতরে তাবিজ আছে, কবজ আছে, অনেক জিনিস হারাই লাগছে। খালি করবো নি? খালি করবো, করতে করতে জ্বালায় জ্বালায় মরছি আমি রে, ও বাবা, জ্বালা কার কাছে মিটাই, জ্বালায় জ্বালায় মন্তাজ আলী, জ্বলিয়া পুড়িয়া ছাই রে, জ্বালায় জ্বালায় মরছি আমি রে, ধরে এই, কবুল না, না, কোনো মারতে মনে খালি আইতে দেখে খালি। এই, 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 ও কিতা করে, কিতা, ও কিতা করছো? তো হকল তারু ডাইল করি বালাই দিলে, ইটা বাবর লগে টুটাটুটি ভাই, সত্যি বিরানি ডাইরেক্ট দুই কাল্লার বাচ্চা মাফ করে দিল কা। ওরে বাবা রে, আইতে দেখে খালি, আয় মারি, আয় মারি, ও মাল্লা। ছি, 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 ও কিতা করলো তুমার ফুয়ায়? টাটা বালাইছে, আত জ্বলি যিবো রে বউ। অত বড় অন্যায় করতে ফিরানি শরীলো আত দিলাইলো। না, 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 ইটা তো মানিয়া লওয়া যায় না। তাবিজর কাম অইতো না। যাও, যাও, তুমি যাও, উঠে যাও, যাও। ইয়াল্লা, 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 সুনা মাইনি, সুনা মাইনি, সুনা মাইনি, 200 বাড়াইয়া দিবো নে, ইটা করছে না। আর অইতো না, টাটা বালাইছো, টাটা বালাইছো। যে আর, হুনো, আরে বাবা, মুরব্বি, যে আর যে তুমার ফুয়ায় সইছে ফিরানি, এই আর পঁচিশ ভাই। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও বাবা রে, ও বুঝলাম রে, সুনা বাবা রে, আমি 200 বাড়াইয়া দিবো নে। 200 বাড়াইয়া না, তুমি টেকার 500 দিও। আচ্ছা, আচ্ছা। আর ও টাকা দিবা তুমার ফুয়ার আতো বান্ধিয়া। আনালে আতো ছিড়ি। গলাত নাই মিয়া, আতো। কত রইদ উঠলো, কত মেঘ আইল, দিন আর রাইত যায়। তো মতই মিয়ার পুরা কপাল, লেচু গাইয়া কাটা, কপালো করছে টাটা। কত জনের কততা অয়, আমার কপাল পুরা রে, আমার ঘরো কুন্তা অয় না। কুফা মতই মাইনষে ডাকে। এরে, তুমি যে এই যে খেটা খেটা লাগাইছো আমার লগে, তুমি খেটা খেটা করতেই আছো অনবরত। আমি কিতা করতাম? বাচ্চা দেওয়ার মালিক কিতা আমি নি? না আল্লাহ? আল্লাহ, ও কইলা আল্লাহ। আল্লাহ ডাকো না কেনে? ডাকার লাগান। আল্লাহ আমি ডাকলাম না নিতে। আল্লাহ আমার কাছে মুখ তুলিয়া চাইরা না, আমি কিতা করতাম? ওখানে তো মতই মিয়ার দুখ। তোমার কপালো নাই সুখ। হ্যাঁ, হায় রে সুখ। আচ্ছা, ওই দিন চেহারা সুরত লইয়া সামনে আর শরম করে না? না, কেনে শরম করতো? আমি কিতা করছি? তুমি কিতা করতো, কিতা করছো না ওখান কও। দোয়া করো না কেনে আল্লাহর কাছে? বলে, "আল্লাহ, একগু বাচ্চা কাচ্চা দেও।" আল্লাহ, আল্লাহ, মাবুদ, আমি এই মানুষটারে কি কিলা বুঝাইতাম? আমি দোয়া করতে কিতা কম করাম নি? তুমি দোয়া করো না কেনে? আমি দোয়া কইরা ফুয়া পাইছি না, সবতা ভুয়া। এরে হুনো, বউত অইছে তুমার লেস্কার, এবলা তুমার লেস্কার বন্ধ করো। আমার দিয়া যে তুমার অয় না, তাইলে এক কাম করো, বিয়া আরখান করো। বিয়া কেনে আরখান করতাম আমি? টেকা পয়সা যা করছি তুমার তলে, বুঝছো নি? আরখান বিয়া করতাম পারতাম নায়। এক কাম করো, তুমার বাপরে কও, টেকা পয়সা দিতা, বিয়া আরখান করি। কেনে, কেনে? আমার বাপে টেকা দিতা আর তুমি বিয়া করতায়? নানি? টুন্ডা, টুন্ডা, টুন্ডা হুনো। কিতা কইলে? টুন্ডা, টুন্ডা। এই! টুন্ডা, আমার টুন্ডা কইলে। এ বেটা, মতই, ইতা কিতা আরম্ভ করছো? কিতা করতাম বেটি আমি? আমার টুন্ডা কয় বেটি। দেখছো নি গো চাচি, তুমার চোখে? বেটায় মারতে মারতে আমার তো নাই ফালাই দিছে গো চাচি। বাচ্চা কাচ্চা অয় না, আমি কিতা করতাম গো মাই, আমার কুনু দোষ আছে নি? এ বেটা মতই, ইতা কিতা পাগলামি আরম্ভ করছোস? ও বেটি চাচি, পাগলামি কররাম নি? আমার লগর যারা বন্ধু বান্ধব আছে, এরা বাচ্চা কাচ্চা চাইর পাঁচগু আমার চোখের সামনে দি স্কুলো যায়, আইতে আইতে বুকো দুঃখ লাগে, আঘাত লাগে, বুঝছো নি? একটা বাচ্চা দিতে পারে না। ওরে বাবা, এই তো দুঃখান্তা বুঝছস। আল্লার কাছে দোয়া করলে আল্লায় না বাচ্চা দিতা, আমি কিতা করতাম কও রে ভাই? ও দুঃখান্তা কেউ বুঝে না, বেটা মারিয়া আমার অবস্থা খারাপ করি ফালাইছে। ও মতই, বেটিরে ইলান মারিস না। তুই এক কাম কর, ফিরানি মাইর কাছে যা, বুঝছস নি? আর ফিরানি মাই কইরায় গো মাই। কত মাইর গেছে লইয়া গেছি, কত বাবাজির গেছে লইয়া গেছি, কুনু কাম অইছে না। ই ফিরানি মাই কুন জাগাত থাকইন? ফুব পারা বেটা, ফিরানি মাই একজন আছইন, তানর কাছে গেলে সমস্যা সমাধান অইবো। এরে, চাচিয়ে তো ঠিক কথা কইছে। আও না যাই। অয়, যাওয়া লাগবো তো, কিতা করমু? লেচু খাই খাট্টা, মতাইমার কপাল অইলো ফাট্টা। আটো, বারাও। ও চাচি, তে আইও না ঘরেদি, চাও খাইলিবায় নে। না গো মাই, এখন চাও খাইতাম না। তোর চাচা গেছইন ফিরানি মাইর বাড়িত। আয় রে, বাড়িত যাই। যাও, যাও, মাই, যাও, যাও। ওই যে বেটির বাচ্চা লইয়া বেটি আছে। আমার বাচ্চা। হ্যাঁ রে বাচ্চা রে। বাচ্চা, বাচ্চা। আফসোস কররা কিতার লাগি? যাই না, অনো গিয়া দেখি না কাম অয় কি না। যাও, টেকা পয়সা তাহলে লইয়াও যাও। যাও। আচ্ছা, ঠিক আছে। যাও, টেকা পয়সা তাহলে লইয়াও। আমি আছি বাপ। আল্লাহ, ভালো করে। মতই মিয়া লই মরবা। লেচু গায়ে হাঁটো, ইবার লাগি কই। লেচুর আটা। প্রেমের বিষে ধরছে গো যারে, কি করিবে উজায় তারে গো বিষে পরাণে যায়, প্রেমের বিষে পরাণে যায় গো। হেইয়া, হুম, হেইয়া, হুম, হেইয়া, হুম, বিষে পরাণে যায়, প্রেমের বিষে পরাণে যায় রে। হেইয়া, হেইয়া, প্রেমের বিষে ধরছে গো যারে, কি করিবে উজায় তারে গো বিষে পরাণে যায়, প্রেমের বিষে পরাণে যায় রে। লাইলির প্রেমে পাগল হইয়া মজনু গেছে মাতাল হইয়া গো বিষে পরাণে যায়, প্রেমের বিষে পরাণে যায় রে। হেইয়া, হুম, হেইয়া, হুম, হেইয়া, হুম, হেইয়া, হুম, হেইয়া, হুম, হেইয়া। লাইলির প্রেম। হায় রে হায়, হে ফোন দিলে অসুবিধা খালি। বাচ্চা লাগে জানতে। হ্যালো, কে কইরা? ওয়ালাইকুম আসসালাম, কে কইরা? মহিলা তো গো বইন বুঝলাম, অখন কিতা দরকারে ফোন দিছইন অখান কও। আমি একটা ইস্তেখারা দিছিলাম আপনার কাছে। ইস্তেখারা দিছলায়, বুঝছি। তুমার বাড়ি কই আর নাম কিতা কও চাই? আমার বাড়ি অইলো সোহাগনগর, আমার নাম অইলো গিয়া পপি। পপি বেগম নানি? জি। আচ্ছা, লাইনো থাকো, লাইনো থাকো, বা দেখি। পাইছি গো বইন। ইস্তেখারাত আইয়া উঠিছে আপনার চালানর সমস্যা। আমার চালান কে করছে? ও বইন গো, চালান কে করছে, ইতা কইতে অইতে পারতাম নায়। ইখানো ইস্তেখারাত আইয়া উঠিছে আপনার চালানর সমস্যা, অতটুকু আমরা জানি, বুঝছো নি? ইতা কইয়া আরে তিন বেজাল না গো বইন, ই জাতর কারবারি আমরা কইছি না, বুঝছো নি? নাম কইতাম বাদে তিন মাইর লাগাইতা, বাদে আরো তিন বিপদো আমরা ফালাইতা, বুঝছো নি? ইতা অইতো নায়। ও তুমার চালানর সমস্যা, তুমি আইও অখানো, আইয়া তাবিজ উবিজ লইয়া যাইও। জি, আচ্ছা, জি, আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ওয়ালাইকুম সালাম। বেটিন্তর গলা হুনিয়া লো তো মাত মাতা লাগে নি। কই অত মাত মাতলাম? ইতা কিতা মাত? উল্টা পাল্টা? চুপ থাকো। বেটিন্তর গলা হুনিয়া পাগল অই যাও একবারে। খবিস বেটা কুনানর। ইয়া আল্লাহ গো ফিরানি মা, ইতা বাদ দিও মাইর দরবার, বুঝছো নি? রুগী আইবা বলে, রুগী কুনটা দেখো। আয় মার, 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 ইয়া। ভাই গো, আমি মরি যিমু, আমারে বাঁচাও, আমারে বাঁচাও। কিতা বা? তুমি অত সুন্দর মানুষ, স্মার্ট মানুষ, তুমি মরিস কেনে? হ্যাঁ, কও চাই। চিন্তার কুনু কারণ নাই, আমি ফিরানি মাই আছি। মাই গো, ও ফিরানি মাই, 3টা বছরর প্রেম আমার, এখন আমার খালো জলে ভাসে। সমস্যা নাই, প্রেমের কেস, ভাঙ্গা সংসার জুড়া লাগানির কেস, হারানো প্রেম ফিরিয়া পাওয়ার কেস, নিঃসন্তানরে সন্তান দেওয়ার কেস, সব কিছু তাবিজের মাধ্যমে ফিরানির কাছে সমাধান দেওয়া হয়। চিন্তার কুনু কারণ নাই, চিন্তা রোগের ঔষধ নাই। আয় মারে। তুমার প্রেম ফিরিয়া পাইবায়, কিন্তু তুমার সমস্যা তো জটিল। জটিল? কিতা জটিল একটু কইবা নি ফিরানি মাই? আয় মারে। তুমার মুখ খারাপ মিয়া, খালি পরার ফুরিরে গালাগালি করো। ওই, ওই, আমার রাগ একটু বেশি, তাই আমার লগে উল্টা পুল্টা করে আর আমি তাইর হাবি গুষ্টি তুলিয়া গালাগালি করিলাই। এই রাগ জিনিসটা খুব বাদ। এই রাগে মানুষরে অনেক ক্ষয়ক্ষতি করিলায়, বুঝছো নি? এই রাগ কমার লাগি আমি তুমারে একটা তাবিজ দিমু। যেই তাবিজে কাম করবো গিয়া অইছে কিতা জানো নি? তুমারে আস্তাটা দিন যুদি মানুষে তুমারে বকাবকি করে, গালাগালি করে, ফুটবলর মতো যুদি তুমারে উষ্টায়, এর বাদেও কিন্তু তুমার রাগ উঠতো নায়। মাত্র দিবায় আমারে টেকা 300, তাবিজটা নিয়াউ লাগাইবায়। লগালগ সাথে সাথে তাবিজ তুমার কাম করে। আয় মারে। ওই, ওই। এরে, হুনো। আমি নানি তুমারে একটা তাগা দিমু। অগু তুমার প্রেমিকার বাড়ির গাছর কান্দাত নিয়া আলগোছ বান্ধিয়া থইবায়। তে দেখবায় নে তুমার প্রেমিকা ফিরি আইবো। ইগুর ফিস 900 টেকা। নগদ টেকা দিলে নগদ কাম অইবো, বুঝছো নি? একটু 19-20 নাই। 24 ঘন্টার মাধ্যমে আছে 12 ঘন্টা, 12 ঘন্টার মাধ্যমে তুমার প্রেমিকা আইবো এই তাগার পাওয়ারে, বুঝছো? ও ফিরানি মাই, টেকার কুনু সমস্যা নাই, যত টেকা লাগে আমি দিমু, খালি আমার প্রেমিকা আনিয়া দেও। দিমু। বাড়ির ডাইন সাইডে যে গাছ পাইবায়, অউ গাছো নিয়া অগু ছুটাইয়া দুই পেচ মারবায়। নেও ধরো। এক শ্বাসে, এক শ্বাসে সাতটা বার ফালাইও না। আর একটা তাবিজ নেও। ধরো, তুমার প্রেমিকা সব সময় তুমার লাগি পাগল অইয়া থাকবো, 24টা ঘন্টা তুমার গান গাইবো, একমাত্র এই তাবিজে। তুমি অতদিন তাইরে ফোন দিছো, অখন তাই পাগল অইয়া তুমারে ফোন দিবো। এই তাবিজটা তুমার ডাইন আত কুনটা, এক গেছা কবজ লইবায়, কিছু বাইচ্চা কাইচ্চারে 5 টেকা 10 টেকার কিছু অউ চকলেট খাওয়াই দিবায়, খাওয়াইলে। কিতা রে বুঝা? ও ডেরামর ঘরর ডেরাম, তুমি এক ডেরাম আর এক ডেরামর লগে লাড়ালাড়ি কররায় নি। তুই কিতা করতে পারবি? তুই না আল্লাহ নখ ঘুরাই দিছে। এ? মাটিঙ্গুর বাচ্চি, কাজলি কইবে? ও কাজলি। আইরা। ও যে কই যে, আরে গুলা, আরে গুলা, ও যে পানি উঠাই জানি না। পানি উঠাই জানি না, অত কষ্ট করি তুই কিবা হবু, মেঘর পানিয়ে ভরতে, এ নখ ঘুরাই দিছে। আচ্ছা, তা বাবু না। ফিরানি মাইয়ে কিতা কইলা, গেছলা যেন? ইয়া আল্লাহ, মারাত্মক দুষে কটার লগে। ইয়া আল্লাহ, ই কিতা কও? তা তাবিজ উবিজ দিছইন নি ফিরানি মাইয়ে? ওই গো, তাবিজ ওগু দিছইন, দিয়া কইছইন না নি, ও দুইওগু বুলে একলগে বিছনাত মুততাম। কে মাতিলা তুই? হ্যাঁ। তুই মাতিলা, দিতাম, ইয়াল্লা, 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 একটা মুখ ছিলাম, বেটিন থাকি আরো খারাপ বে তুই, আরো খারাপ, আমারে মারতে দে। তাবিজ এটা দিছইন, কইছইন, দুইওগুরে বাটিয়া, ওয়াল্লা রে বা, ওয়াল্লা রে বা, ও না নিছে কি বলকে খারাপ তে তোর হুয়ায়। এ আফজল, ইতা কিতা আরম্ভ করছস? তোর বাপরে কামড়াইয়া রাখরে না। এই, ও টেম্পোরারি ওকে কিতা কইলি? এ বাবা, এ? ইগিয়ে কর কিতা জানো নি? তুমার বুলে আমি আবার কামড়তা। কিতা বে? ইতা বুঝলাম না, ইতা কামড়া কামড়ি এক রোগ না কিতা বে? এই, কিতা বে? তুই আমার বন্ধ করুন, গা খবিস, খবিস কুনানো। দাঁতে কামড়াইবা, খালি দাঁতে কামড়াই। ও কাজলি, ও তার জ্বালায় না নি, আমি বারইয়া বিশ্বাস কর, ছাতক যাইমুগি আল্লায় ডাকরে। ছাতক যাইমুগি ও রেল লাইনে দি আটি আটি। যাও, যাও, না, নদী বাড়ি, তোমার বাড়ি। ও একটাও চিনছো? কুন্তা অইয়া হারলে দৌড় মারিয়া যাওগি বনির বাড়িত। ফিরানি বেটিয়ে কিতা দিছইন তাবিজ উবিজ? তাবিজ দিছইন ফিরানি মাইয়ে, যাইও বলদ রে। ও তাবিজ যখন আতে কমরে হাঞ্জাইতায়, মানে বানতায়, বুঝছো নি? আর একটা তিন বছর মুখো উমা ধরি কাটতাম। ওই দেখছো না, ব্লাকি কি কিতাবে, ও গুলামর গুলামি কি আমার খালি ওটা তা করে রে। বন্ধ করি গা গুলাম, মাইর খাইতে খাইতে তেতো অই গেছে, বাচির ঘরর বউ। তে এগু কে দেও না, না, ওরে কে ইয়াল্লা, কাইল থাকি বড়ই ডাল লইমু গো কাজলি, বুঝছো নি? আর যে গিয়ে মাতবো না নি, খালি তাস তাস ইয়া বড়ই ডাল দিবা। গুলামর গুলাম, গুলাম, তোমার তানোর ডঙ্গিয়ান, তোমার তানোর ডঙ্গিয়ান, ওই দেখো, ডেরামর বাচ্চা, ডেরামটা লইস না তো। আচ্ছা রে, ও ভাই হুনো, তাবিজ যেন দিছইন তিন রাস্তার মুড়ো নিয়া গাড়তা, কুনানো নিয়া গাড়বা? কুদাল দেও, হ্যাঁ? কুদাল দেও তুমি, আর কুদাল দেও। আচ্ছা, কুদাল দিমু না, এক কাম করো, খরই চাইরটা বাটছি, চা একটা খাইয়া যাও। কে আর দিয়ে? হ্যাঁ? খরই, খরই দিয়ে খাইলে মেঘর সময় দিয়ে তাও দিব। আচ্ছা, দিয়ে তাও দিব, ভাই, দে, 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 আচ্ছা। কথা শিখাই দে। এই, আরে আব্দুল্লাহ, ইয়া। পাইতাম। দেখিস তোর কুনু বাপ আয়নি, বুঝছস নি? বা, ও বা। হ্যাঁ? মাইজিরে কয়খান বিয়া অইতো? কেনে রে? তুমি কইলা আমার বাপ আইনি, মাইজির তো দুই তিনখান বিয়া অইতো। ওলা মারমু নানি একবারে কপালর মাঝে আতা কপাল ছুটাই গেলাই দিমু, খবিস্তর বাচ্চা। যেছা তাত মাতিয়া ইয়ার্কি করে। কইলা নি বাপ। ইয়ার্কি করিস না, ইয়ার্কি করিস না, না করিয়া দিলাম। ও আমন চাচা, হ্যাঁ? ই রাস্তা গুতো কিতা লাগি? আল্লাহ। এ? ও বা রে, তুমারে যে কই রাস্তা গুতা না, এর বাদে তুমি উত্তামি করো, রাস্তা গুতো, হরা মিয়া। আল্লাহর ফুয়া বিগড়িল কেনে, যদি কই অখন তাবিজ গাড়তাম, তে আল্লাহর ফুয়া একটা গাউর উঠাইবো, না কইতাম না, কি দাঁত থাকি। বাবা, কুদো, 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 মাইতিন না তুমি। ওই বেটা, হর তুই, হর। ভাই। ও বা, চাচা, তোমার, ও বা, হর, ও বা, হর না। ও বা, বেটা, ওই আমার ইগরে ধাক্কাইস না। তোমারে যে না করি, তুমি রাস্তা গুতা না, তুমি রাস্তা কেনে গুতো? মন মিজাজ এমনিউ বালা নায় বেটা, যাইতে কি যখন যাইতে কি না আমারে মাতাস কেনে? কি কিতা মাতো বা? তুমি আমার রাস্তা গুতলে আমি এই আমার রাস্তা নি, আল্লাহর ফুয়া মেম্বার অইলা করি তোমার মার কাবিনে নিছো কি ওখান, আল্লাহর ফুয়া মাতাই যায়, ওটা তো ওখান। আমি আমার এক দাও না। দৌড় আল্লাহর, দৌড় আল্লাহর। আল্লাহ। কোনো মাথা রই যায় না। কইলাম মন মিজাজ বালা। তুমি মুরব্বি মানুষ অইয়া মেম্বারর কথা। হ্যাঁ, বেটা, বালা করছি। হে মেম্বার নি? মেম্বার অইয়া আমার লগে ধাক্কা ধাক্কি লাগাই দিছে। বাবা, তুমিও অনেক, তুমি আমার খবরদার। তুমি রাস্তা খবরদার। আল্লাহ রে। এ চাচা, খুব অশিক্ষিত কইলাম। তুমি কিন্তু বহুত বড় অন্যায় করলিছো, বুঝছো নি? মেম্বারর গাত আত তুলছো। আমি তোমার উপরে মামলা করমু। আমার এমরা করবায় তুমি। তুমি মেম্বারর কুনু কাতারেও নাই। মুরব্বি বেটার লগে ধাক্কা ধাক্কি লাগাইছো। কইলাম, বুঝছো নি? আমি এমনি প্রেশারর মাঝে আছি রে, বাদে তাবিজে কাম করতো না। ও বা, কিতা তাবিজে কাম করতো না? তুমি কিতা কইতে চাইছো? বাবা, টাটা বালাইছো, টাটা বালাইছো। বেটা কইয়া দিলে এক চাচে মাটির তলে আড়াইতা। কয়বার মারছো তুমি? ও বা, কিতা কয় তোমার ফুয়া ইতা? আমার ফুয়ায় কর, ওই যে তোর মা গেছিল পাগল এগুর লগে বাগিয়া, ওখান করালার ফুয়া বাচ্চা। দূর হ মিয়া, ফেরতি বাত মাতিও না। তে আমি আমার তুকাইরাম, আমার গ্যাসর লাইন, আমার তো লাইনর গ্যাস নানি রে বাবা। আমার ইবায় গিয়া উন্দালেদি বুড়ি দেন না, ওবায় কুনবায় লিক অই গেছে, ও লিক কাটতাম করি গ্যাসর লাইন কুনবায় গেছে, ওবায় তুকাইরাম। এ বেটা গিয়া আমার লগে ধাক্কা ধাক্কি লাগাই গেছে। তোমারে মেম্বার বানাইছি করি, কিতা তোমারে হকলতা দিলাইছি নি তোমার? উঠিয়া যে কইলা, "রাস্তা তোমার, রাস্তা তোমার।" মিরাশদারির ঘরো মিরাশদারি, আল্লাহর ফুয়া মেম্বার। ও বা চাচা, তোমারে কইলাম, তুমি না একটা সেট মারিও না, ইনো গ্যাসর লাইন পাইতে। ও ভাই, আমার লাইনও না আছে। ও বা, বিশ্বাস করো, ভাই, ইবায় গ্যাসর লাইন না, গ্যাসর লাইন ওই দেখো, ওই দেখো। ও বেটা, আমার ওবায় দি গেছে, আমি ওবায় খুঁজি। ইয়া, ও তো উফতা মানুষ ওই তুমি, আমি উফতা রে বাবা, আমি উফতা। যাও কি তোমার দুনাবো, চালা আইয়ো রে বাবা, যাও। আইয়ো। যাও কি? আইয়ো। বেটা, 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 আইয়ো, আইয়ো। কত সহজে বেটা। মুরব্বি মানুষ। তোমারে কইলাম, তুমি খবরদার। আও, আও, আমার ওবায় গেছে, আমি ওবায় খুঁজি। তুই আমার নিচে দিবি। গুলাম মারতে, তোমার বাপে ধাক্কা দিল, তুমি অনো মারিত লাগলাই না। তুমি মারিত লাগলাই না, তোমার বাপে আমারে ধাক্কা মারি দিল। না, আমার তো সুন্দর লাগে। ইয়াল্লা, ইয়াল্লা, বেকার বালছি বে। তোমরা বেকার বালছি, তোমরা রে লাগা। গুলাম, গুলাম, মাতিস না। মাতিস না, দেখি তাবিজ বাকর। তাবিজ বাকর, কি? হুর হর, হুর হর। তা তো কামড়ে হুর হর। হুর হর। গুলাম বাচ্চা। কত ডাক্তার নি তোমারে দেখাইলাম, বুঝছো? কত ডাক্তার দেখাইলাম, কত কবিরাজি দেখ করাইলাম, বুঝছো? কুনটায় লাভ অইলো না। ও লাস্ট শেষ কামর এন্টারপ্রাইজে যাইলাম, বুঝছো নি? কিরানির বাড়ি। ইখানো যদি অয় না, কিন্তু তোমার রাস্তা দেখো, আমি অন্য কামো বিয়া করি, বাচ্চা কাচ্চার দরকার আছে। আচ্ছা, আমি কিছু বুঝলাম না। ইনো কিতা আমার দোষ নি? আল্লায় যদি না দেন, আমি কিতা করতাম? আল্লাহর কাছে চাও না কেনে? চাও না কেনে আল্লাহর কাছে? আমি কিতা কম চাইরাম নি? আল্লাহ তো বেশি চাইরাম। ও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দুলাভাই দেখা যায়, আফা, তোমরা কই যাইতায় গো? আর মাতিস না রে ভাই, যাইতাম একটু ফিরানির বাড়ি। ফিরানির বাড়ি আস্তা ধরি এখানে যাইতায় গো? কোনো সমস্যা অইছে নি? সব কথা কওয়া যায় না, সব সমাধান তুমি দিতায় পারতায় না। কিছু কথা আছে মতইমার মনের মাঝে, মতইমায় জানইন না, আল্লায় জানইন, বুঝছো নি? কথার কথা অইলো গিয়া, তুমি কই যাইতায়? আমি আর কই যাইতাম দুলাভাই, আমি তো বাড়িত গাঁও চক্করো। চক্কর দিবায় না নি? তুমি রায় বেকার কমিটির সদস্য, বুঝছো? লেচু খাইয়া কাটা, মতইমার কপালো পড়ছে টাটা। এরম দিলে রে বা দুলাভাই। আচ্ছা বাবা, ফিরানির বাড়িত যে যাইরায়, ইনো কামে আইনি গো? অয় রে ভাই, হুনরাম তো মাইনষে কর, ফিরানির বাড়িত গেলে বুলে কাম অয়। অতার লাগি তো যাইরাম। ও আফা, কইরা যে ইনো গেলে কামে আয়, তে আমি কই তোমরার লগে যাইগি দুনো। আমার তো বারবার রিটার্ন টিকিট অই যায়, কই একবার বিমানো উঠলাম, ইয়াল্লা গর্দনা ধরি লামাইয়া দিলায়। এরলাগি কই আমি যাই তোমা তানর লগে, দেখি আমারে কিগিয়ে অভিশাপ দিয়া গাইরা থইলো। যাইতায় পারবায় তুমি আমরার লগে। টেকা পয়সা রক্ত জবা আছে নি? হিনো গিয়া আবার নি আমার কান্দো জোয়াল তুলিলাও। এরে, ইরে কিতা মাতো তুমি, হ্যাঁ? 10টা না 5টা না একটা মাত্র তোমার হালা, আর তুমি ইতা কিতা মাতরায়? ও দুলাভাই, সারা জীবন ঘুরে কিপটা রইলায়। ও। আমি একমাত্র হালা, তোমার খাইলে কিতাও খাইলিমু। আর আপনে টেকা পয়সা লইয়া চিন্তা করইন না জানো, ইতা টেকা পয়সা আমার গেছে আছে। বালা, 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 হালা, হাটো, হাটো, বালা। ও, বাবা, লোক, আপনে লোক, লোক, উবা টুবা লগে লইলাম না কিতা। তোমারে না দেখলে আমার ঘরে রয় না মন রে। তুই আমার জীবন রে ফিরানি, তুই আমার জীবন, তুই তুই আমার জীবন রে ফিরানি, তুই আমার। কলবে কলবে মিলনা হইলে, কলবে কলবে মিলনা হইলে মনের আশা পূরণ হইবে না রে। নিশি রাইতে কার বাঁশি বাজে, হেইয়া, হেইয়া, নিশি রাইতে কার বাঁশি বাজে, নিশি রাইতে কার বাঁশি বাজে, এই, নিশি রাইতে কার বাঁশি বাজে। প্রেমের বিষে ধরছে রে যারে, কি করিবে যায়, প্রেমের বিষে পরাণ যায়, প্রেমের বিষে পরাণ যায় রে। ও বিষে পরাণ যায়, প্রেমের বিষে পরাণ যায় রে। আর মারাইয়া। ও সুফিয়া, ফিরানি আম্মা তো বড় ডাট মানুষ রে। ওই, ওই, কাম অইবো, কাম অইবো। সব ইখানে ফিরানির গেছে আইন খালি হাতে, শূন্য হাতে। ইখান থাকি যাইন বড় হাতে। কত জাগাত গেছো, কুনু কাম অইছে না, কুনু লাভ অইছে না। এইবার যেহেতু ফিরানির কাছে আইছো, ফিরানির গেছেউ তুমার কাম অইবো, সব কিছুর সমাধান ফিরানিয়ে দিয়া যাইবা। আয় মারাইয়া। বইন গো, তুমার জামাইর লগে যে সমস্যা, তুমার জামাইয়ে যে তুমারে মারে, ইগু সমস্যার সমাধান আমি ফিরানি মাইয়ে তুমারে দিমু। ফিরানি মাই, আপনে বুঝছইন আমার দুঃখখানতা, কেউ বুঝছে না গো মাই। কত জাগাত গেছি, কত ডাক্তার দেখাইছি, কিন্তু একটা বাইচ্চার লাগি কত দারে দারে ঘুরলাম, কিন্তু একটা বাইচ্চা পাইয়ার না গো মাই। তুমি আমারে একটু উদ্ধার করো গো মাই, তুমার দ্বারা বড় আশা করি আইছি গো মাই। নিঃসন্তানরে সন্তান দে। দুঃখিনী যখন আইয়া দুখ কয়, আমি ফিরানি মাইয়ে হুনিয়া দুঃখিনীর সমস্যার সমাধান করিয়া দেই, বুঝছো? আমার আইয়া। ও ফিরানি মাই, বারে বারে কইরা যেন আপনে মারাইয়া, মারাইয়া, আমি মারলে বেজার অইবা নি? ও বেটা, কিতা কস? এই, তুই কি করে? আহা, হুনো রে বা, ইখানো উঠিয়া ফিরানিয়ে কইন, আয় মারাইয়া, এর কারণ তো অইছে গিয়া, অনেক জিনিস তার লগে লাগাইলা। অতারে তাইন হুমকি দেইন, দামক দেইন, আয় মারাইয়া। ইতা ই কথা হুনিয়া ডরাইয়া যায়। আয় মারাইয়া। ইতা না বুঝিয়া মাতরা। ওগো, তুমার যেহেতু সমস্যা ফিরানির গেছে কইছো, ইকটার সমাধান পাইবায় নে, বুঝছো নি? চিন্তা করিও না, চিন্তা রোগর কিন্তু ঔষধ নাই। ওবা, তুমার সমস্যা কিতা কও চাই? ও তাইনর যে সমস্যা, আমার সেম সমস্যা, অউ সমস্যাই আমার। দূর মিয়া, ইতা কিতা মাতো? তাইন তো মহিলা মানুষ, ফিরানিয়ে তানরে গর্ভবতী করিয়া দিবা, হি? তাইলে তুমারে কিলান গর্ভবতী করবা? ওরে ভাই, বুঝছো না। ও তাইন আমার ওয়াইফ, ওয়াইফ বউ। ও, বুঝছি, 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 তুমার বউ তাইন, তুমি তো না বাচ্চার লাগি। ওই, ঠিক আছে, ওই। সমস্যার সমাধান অইবো। বাচ্চা পাইরাম না, কত আফসোস করলাম। দেখো গা, ফিরানি সাবে নি একটু লাইন অইবো, লাইন অইবো, লাইন অইবো। ওবা, তুমার সমস্যা কিতা কও চাই? ভাইসাব, আমার সমস্যা জটিল। বারবার বিদেশর লাগি পাসপোর্ট জমা দিই, কিন্তু কাম অয় না, রিটার্ন টিকিট অই যায়। ওটার তো সমাধানর লাগি আইছি আপনার গেছে। আয়, Dubai, Kuwait, Malaysia, Nepal. অইবো কিলান? তোর আত্মীয় স্বজনে তোরে চালান মারিয়া রাখিছে, যাইতে পারতে না। আফুলা কলার বাষ্টি বালে জর্জর করে, আর দেবীর কিরণে বিষ পাত্তাল নরে। আমার তো জর্জরিত করিলিছে বিষে। আচ্ছা, ও ফিরানি ভাই, আমারে আমার আত্মীয় স্বজনে বান মারিছে না নি? ও ফিরানি ভাই, কে বা কারা আমারে বান মারছে? আমার নামটা কইন না কেনে দয়া করি, আমি তার লগে ঝগড়া করতাম নায়। আরে নামটা কইয়া দেউক্কা একবার তা। ফিরানিয়ে ইখান কুনু সময় কইতা নায়। কুন আত্মীয় স্বজনে, কে বা কারা তুমারে চালান করি থই রাখছে। তুমার আপন মানুষে কিন্তু তুমারে টাটা ফালাইয়া থই রাখছে। তারা চান না তুমি বিদেশ যাইতায়, টেকা পয়সা বানাইতায়। ইতার লাগি একটা সমাধান আছে। ইখানো একটা তাবিজ দিমু, তাবিজটা যদি তুমার গলার মাঝে যদি লটকাইয়া থও, তাইলে নিশ্চিত ইনশাআল্লাহ 2 মাসর ভিতরে তুমার বিদেশর অইবো সাত সাগর, 13 নদী ফাড়ি দিয়া বিমানে তুমার ফ্লাইট অইবো। তে আর আমার ভাইরে একটা বিদেশর লাইন করিয়া দেউক্কা। আর আমার যে সমস্যার লাগি আপনারার কাছে আইছি, আমার অউ সমস্যাটা একটু সমাধান করিয়া দেউক্কা। তুষা সিন্নি আনছো নি, তুষা সিন্নি? সমস্যা সমাধানর একমাত্র ঔষধ অইলো তুষা সিন্নি। আয় মারাইয়া। খাদির মামু, ফাতলা মারিও না। তুমি ফিরানি না আমি ফিরানি? আমার ভুল অই গেছে ফিরানি মাই, আমি দুঃখিত। বেশি বুঝিলায় তো। আয় মারাইয়া। আইছে, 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 আইছে। দেখছো নি? ফিরানির কেরামতি দেখছো নি? কিলা সম্ভব অইলো? হুনো, অগু নানি নিবায়, নিয়া একটা গেলাস লইবায়, গেলাসর মাঝে বিসমিল্লাহ কইয়া লান ঢালবায়, ঢালিয়া হয় পালঙ্গর কুনাত, আর নাইলে দরজার সিফাত রাখবায় 30 দিন। ধরো, কাম আইবো ইনশাআল্লাহ। অক্টা, অক্টা, অক্টা। আয় মারাইয়া। অগু নিবায়। নিয়া রুফা আছে না নি? রুফার আংটিত অগু বান্ধাইবা। জি আম্মা। বান্ধাইয়া 2 দিনর ভিতরে অগু আতো রাখবায় সব সময়। ও ডাইন আতর কনিষ্ঠা আঙ্গুলো ফিনবায়, বুঝছো? আচ্ছা। বুঝছো নি? না বুঝলে ফোন দিবায়। আর তোমার বিদেশর সমস্যার সমাধান আমি করিয়া দিরাম। তোমার বিদেশর না নি? দুইজন দুই লাইনে। হুনো, ও কবজর তাবিজ আছে। এই তাবিজটা তোমার ডাইন আতো বান্ধিয়া রাখবায়। আর অউ নগো তাগা দি থইবায় বান্ধিয়া। আর এক শ্বাসে অউ তাগা গেছা, বুঝছো নি? তোমার বাড়ির ঠিক পূব সাইডে একটা গাছ আছে, গাছ আছে না, তাল গাছ? এই তাল গাছ অগুতা এক শ্বাসে বান্ধিবায়। বান্ধার লগালগে যে দুশমনে দুশমনি করিয়া তোমার বিদেশর টাটা ফালাইছে, এই দুশমনর দুশমনি কাটি দিব, আর তোমার বিদেশর অই যিবো ইনশাআল্লাহ। তোমার তনর আরজি আইছে 1800 টাকা। 1800? আচ্ছা, দিয়া। 1800 টাকা আরজি আইছে। দিয়া। ও আম্মা, আমি মেসির লগে দেখা করার। ও আল্লাহ রে, আমার ফুয়াগুর কিতা অইলো রে? ও আল্লাহ রে। ও আল্লাহ। আল্লাহ রে। আমার ফুয়াগুর কিতা অইলো গো আল্লাহ? ও আল্লাহ রে। কিতা কইতাম, তুমি গেছো বাদ থাকি সকাল থাকি তার অবস্থা। কিতা রে ভূত, কিতা অইছে? আরে, কিতা অইছে বাবা? ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, ও কাজলি, কাজলি গো, আমার কাছে লাগের মনে হয় আমার ইগুরে দেওয়া বার করি লাইছে গো। ইয়া, ইয়া, ইলা মাতে কেনে আমার গিয়ে? বাবু, না, সকালে কইছিলাম দুইটা কাপড় ধই আনতো, পুষ্কুনির ঘাট তনি। হে অন্তনি আইছে, মান্তনি অতিলিস মাত করে। ইয়াল্লা, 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 ই যে সময়ে গেছে গো, শরীর দেখি আর কুনুবায় গেছে না, তার লগে বড় করি নিছে। তারে আদর করি। ও বুঝ, ও বুঝ, আও, আও, আও। আয়ো, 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 আয়ো। তুই আসো, তুই দেখো কি বাবা? দেখো, এগুলোর গুন্ডের, এ রে, সোনার পান পিছলা কুকু। আমার জন্য ডেলি মারো, এখন কাটতামি, কাটতামি। হবাচা, হবাচা, তাইন যে কিতা করইন, তাইন যে কিতা করইন, এ গিলাম আমার ইগুর তো নাই বালাই দিরে কামড়াইয়া, হাত বাগে খাইয়া হুরাইতা পারবায়নি আমার ইগুরে, ইগি আমার দাদার খান ভাই। ইয়াল্লা, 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 ইগুরে লইয়া বে মুল্লার গেছে যাওয়া লাগবো, নাইলে ফিরানি মার গেছে যাইবে। আর, আর আমার তুমি এক কাম করো, ফিরানি বেটির কাছে লইয়া যাও, গিয়া নিয়া দেখাও। ইয়াল্লা। ও, যে গিলাম, আর গিলাম, এলা, উঠো, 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 জান বিচ্ছে নড়ে, জান বিচ্ছে নড়ে, উঠো। আল্লাহ আমারে কোন আল্লাহ আমারে কোন বিপদের মাঝে ফালাইছো। ও বুঝি রে, ও বুঝি রে। ও বুঝ, ও বুঝ, কুনটা খাইতায়নি? খাইতায় তো না, ইয়ে কুনটা খুঁজেনি রে বুঝ। তো কিতা করে? রাঞ্চান, রাঞ্চান করে নি। আল্লাহ, আল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। এ রে, ও ভাই, হুনো, তোমার ফুয়ে কামাইতো না, জলদি তুমি লইয়া যাও ফিরানি বেটির বাড়িত আমার ফুয়ারে। ও মাইজি, তে আমি ঘুরে ফুয়ে একটা দিলে, আমার ফুয়ে কামে আইবো। ইয়াল্লা, ইয়াল্লা, এক কাম করিবে। আও ফিরানি মাইর গেছে লইয়া যাও, ওই বান জলদি লইয়া যাও। বান কিলো, ইয়াল্লা, এক বিপদ বাদে আর বিপদ, এক বিপদ বাদে আর বিপদ। ও আল্লাহ, আত্তা জীবন চাম্পা কলা যাইতে যাইতে এমন কলা দিলায়, আটি কলা। খালি বিছি আস্তা শরীরে এখন। আল্লাহ, ওই যে গেলে কি আস্তে আস্তে কোন রে বাবা, দুখ পাইবো আমার বাবা। আস্তে আস্তে, কিতে কিতে কেবা করলে বাবা, রে বুঝ। ইয়াল্লা রে বুঝ। আরে বুঝ। ও বাবা, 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 হুনতে, হুনতে। কইলাম দুলাভাই জানো নি কিতা? আইজ আমি যে ভাই বাড়িত গিয়া আগুন ধরাইলি। আমি ও বলা বেটারে কি কি অভিশাপ দিয়ে পিপি লাগাই গাইলে তো রাখছি। কয়েকবার বিদেশো লাগিন গেলাম, কিন্তু জমালা অয় না, অয় না, কুনু লাগানো অয় না। হনো রাখি যাও, হনো থাকি যাও। আমারটাও, পরে তোমারটা। আমি যে আশা কইরা গেছি বেটির বাড়ি, আল্লাহ যেন আশাটা পুরাইলেন। আটো। বুঝছি তো, এ তোর মুখ বন্ধ কর। কিতা তুই ও কিতা তুই ভাই। আর লগে ভাবি দেখি আবার তালে করে ভাই, কই থাকি আবা? গেছলাম রে ও মেম্বার সাব, ফিরানি মাইজির বাড়ি। টাটা পড়ি গেছে আমার কপালো, বুঝছো নি? কুনটার মুখ দেখতাম পারলাম না। হ্যাঁ? ফিরানি মাইর বাড়ি? ওবা, ফিরানি মাই কে? চিনো না নি? মনাই মিয়ার বউ তো ফিরানি। হ্যাঁ? মনাই মিয়ার বউ ফিরানি অইলো কুনদিন? হিঙ্গিনা মাগুরা না, খালি আর গা গুটা না, যদি বিষ যাবে, যদি দুটা বানবে, মহাদেবের মাথা মন্ডরে খাবে। ও মেম্বার, তুমি সাত রাইত কি রোজা করি, ও ঘুম থাকি উঠছো। ইনো দেশ বিদেশ থাকি মানুষ আইরা, যেগুর সংসার ভাঙ্গি গেছে, সংসার জুড়া দিয়া দেইন, যেগুর সন্তান নাই, সন্তান দেইন, যেগুর বিদেশর লাগি নাকটে গেছে, তারে বিদেশ পাঠাইয়া দেইন। না নি আফা? অয়, অয়, জি অয় মেম্বার সাব, আমার ভাইয়ে ঠিক কথা কর। যত ভিড় আর যত মানুষ ভাই, মানুষরে ঠেলাইয়া আমরা গিয়া না নি, কথা বুঝি বুঝান। পাসপোর্ট অফিসো লাইন 300 মানুষ লাঙ্গার ধরাই। অয়, অয়। হায় রে দুনিয়াই, মনাইর বউ ফিরানি অইলো কুনদিন? আমার তো চিন্তা লাগে। ফিরানি কে? ও মেম্বার সাব, যে তোমার ঠাট্টা পড়বো, এর যাইবা না কাইন্দা কাইন্দা ফিরানির টাইন, কইরা ফিরানি কে? ওবা, মতই ভাই, তো তো ফিরানিয়ে যে তাবিজ দোয়া করইন, কামে আয়নি? কাম আয় বা, আমিও গেছলাম এক দরকারে, ফল পাইলিছি। আগে এক সপ্তাহ একদিন ফোন দিত, এখন daily daily phone দেয়। কে তোরে daily daily phone দেয়? ও আছলা আমার একজন। চিন্তা করো, হ্যাঁ? লেচু খাইয়া কাটা, চিন্তা করতা কেনে বা? সব চিন্তা তো ফিরানি মাইর উপরে। তোমার যে মেম্বারি, অউ চিন্তাও তাইনর উপরে, আমি যতটুকু বুঝার বুঝছি। আর কইরা মেম্বার সাব কামে আয়নি। আর ওয়ালি বেটা যে আছে আমরার গাঁও, ইয়া আল্লাহ, বেটার বউরে তো দিনে রাইতে ফিটতো। বেটি গেলগি বেটির বাপর বাড়ি। ফোন তাইন বেটি আইলো ফিরানি মাইর গেছে। ইয়া মাবুদ, 3 দিন গেছে না, বেটা পাও ধরে বেটি গিয়া বাইতে যার, কইরা কামে আয়নি। আমি বুঝলাম না রে, মনাইর বউ কিতা চায়না কুনু মেশিন নি রে, অ্যাডাপ্টার অনো লাগাই না, চার্জার অনো লাগাই। ও মেম্বার, বুঝলে বুঝ, ফাতা নাইলে তো ফাতাই। যাও, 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 আচ্ছা, নাইলে যাইও গিয়া দেখি। তুমি, ওরে বাবা, আমি না বুঝে দেখছি। মেম্বার হইছি রে। বুঝছি আমি। ইতা হুনিয়া লাভ নাই এখন। বুঝছো কে বাঙালি, যেতা দেখো খালি পাগল হই যাও, যেতা দেখো পাগল হই যাও। এর লাগি তো বাঙালির স্বভাব অন্য, বুঝছো নি? আরে, আয়, তুইও গেলে কোন বাটে গেলে? আর আমি ফল পাইছি, আমি ফল পাইছি। আমি আজকে আর বইতাম না। তুই বইবে, তোর বাপ বইবা, হাবু গুষ্টি বইতে হইব। আজকে রুগী আর রুগী তুই দেখতে হইব। মামু রে বা, বেজালটা আরো কইরো না। আখতা কে কেমনে দি দেখবো, বেজালটা আরো বাড়াইবো। কাদির মামু, ফাতলা মারতায় তুমি, এখন মারের তাই ফাতলা, তাই বুঝের নি? ব্যবসা তোমার লাল বাত্তি জ্বালার, খরাফর ফুড়ি। বালা মানষর ফুয়া, আমার মা বেমারে মরি যাইরা, তুই আমারে যাইতে দিলে না আমার মারে দেখতে, তুই আমার লইয়া ব্যবসা লাগাইছস, বউ ব্যবসা। খরাফর ফুড়ি, খরাফর ফুড়ি। ইয়াল্লা, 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 আসসালামু আলাইকুম ফিরানি মা, ইয়া মালিক, ও মনাই, ও কিতা করলে রে? ফিরানির গত্র আত তুলি দিছো, তার জ্বলি যিবো, ইয়া মালিক, আমার ফুয়ায় আত তুলিয়া, আমি স্বপ্ন তিনবার বিবুয়াইছি। ইয়া আল্লাহ, মন্তাজ চাচা নি বা, তুমি আসলে ঘটনাটা বুঝছো না বাজান। তান যেগুন লগে আছইন না নি, ইগুন জানি প্রায় সময় আয় না। তো চড় থাবড় দিয়া নি, হগুনতরে হাজির করা লাগে। আচ্ছা নি, আল্লাহ, ও মন্তাজ না বুঝিয়া মাতলায় কেনে বা, আল্লাহ, ওই যে আতর কর, আতর কর। আইজ আমার ওগুরে লইয়া আইছি, ওগুরে লইয়া আইছি রে বাবা, ও মাই, আমার ওগুতারে দেখো, তোমার এরা আইছে নি শরীর। ওই, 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 ও ফিরানি আম্মা, এরা আজকে আমি রুগী নায় গো, আজকে আমার বুধাই রুগী। উবা রাখ, উবা রাখ, আও, আও, আও। ওই, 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 সাইতো তো লাগে রে, তোমার ফুয়ারে, বুঝছো নি? বহুত বড় এক দেউয়ে বড় করছে। ফিরানি, তারা বড় আশা করিয়া তোমার গেছে আইছে, চিকিৎসা লইতো করি, একটু দেখো না। কইছি না নি, আমি কুনু রুগী দেখতাম না। ও মামি, রাগ করিয়া বালা নাই রে গো, দেখিলাও না কেনে রুগী। যাও। ইয়াল্লা, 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 টাটা পড়ি গেছে রে, টাটা পড়ি গেছে। ও মনাই, ও কিতা করছো? ফিরানির গত্র আত তুলিয়া, আমার গেছে লাগে, সন্দেহ লাগে, ও আত তুলিয়া মনে হয় ইতা আসর করছে না, আর বেশি দুঃখ পাই গেছে, ইতা তার লাগি গেছে। না বা, তুমি আরো কত টাকা দেওয়া লাগবে না নি? তা তো আদর করবো। ওই, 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 ও বা, শনি মঙ্গলবারে আনি, এরা বুচ্চুত্তি হাজির অই যায়। কিন্তু আজকে তো বারে আনি সোমবার, বেবাট। ই বারে আনি এরা হাজির অইতে বড় গেদারিং করইন গিয়া, বুঝছো নি? ওটা লাগি যায় ঝামেলা লাগি। ও বেটা মনাই, এক কাম কর, ও বেটিরে আনিয়া নানি কয়েকটা লাগা, তো আইয়া হাজির অইবো। ওই, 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 এ রে, লাগলে নি, আমি কত টাকা দিমুনে, সাথ দিমুনে তোমারে। দেখি আমি ভিতরে কন্ডিশন কিতা, বুঝছো নি? লাগলে তো লাগাইমু। ও, আইছি, আইছি, আইছি। এ, তুমি কই যাইতায়? আমি বাপর বাড়ি যাইতাম। কইছি থাকতা, রুগী আইছে, রুগী দেখিয়া যা। যা, যা। এই! আসর করছে মনে কয় রে, আসর করছে। ও বাবা, হ্যাঁ? ও কি ধরলো? ওখানে আমার বাড়িতে আমি কি করবো? ও নাই, ও গুলামর গুলাম, তুমি মারিও না, তুমি মারিও না, এগুলো তোমার মাঝে হকল দোষ। ও লক্ষ্মীর ঘরো অলক্ষ্মী, তোমারে লইয়া আইতে না আইতে তারার এখান থাকি আর খান লাগি গেছে গুলাম বাচ্চা। ও নাই, টাটা বালাই দিছত, ওখান আমার ফুয়া লইয়া কই যাইতাম। ওবা, চিন্তা করিও না। তাই ফিরানি গেছে তো কিতা অইছে? ফির ফকিরি কিছু আমিও জানি টুটকা, বুঝছো নি? তোমার ফুয়ারে ওখানে বো, আমি তার নিজে চিকিৎসা করবো। তে তো আর অইলো, অত চিন্তা করছ কেনে? একবার ঠিক আছে কি যাও, বিলিম তো দিয়া গেছে, ওই দেখ রে বাবা। বো, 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 তারে বুয়া। এটা বাদ দি। বো, তারে বুয়া। দামার দামা, দামার দামা। দাঁড়িয়ে দেবো বাবু। ডাইনাত দেও, ডাইনাত দেও, বার করে, ডাইনাত দেও। ডাইনাত দে। তার দয়া দিও মান, তার দয়া দিও মান। এই, এই। এই, গুন্ডিস না। এই। যা, ডাট উফরি। ডাট উফরি। বডি আর উফরিয়া কাটিছে। বডি আর উফরিয়া কাটিছে, যে তা করে। কিতা ধরতে বা, কিতা ধরতে বা? যা, এগু তো দেখা যার বা, বুঝছো নি? বাজারর ভূতে ধরি। ভূতে ধরছে রে, কইছিলাম না নি গো, বাজারো গিয়া ভূতে যে গুলামে, গুলামে ভূতে যে উধারছে। দে, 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 তালিত দে, তালিত দে, বাড়ি দে, তালিত বাড়ি দে, তালিত বাড়ি দে, তালিত বাড়ি দে। ও, ছুটে, ছুটে, ছুটে। ইয়াল্লা, উফরে চুরুল বাগাই দিছে আমার। কিতা গো মনাইর বউ, ইবা কান্দি কান্দি কই যাইতায়? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আর কইন না মেম্বার সাহেব, আমার জামাইয়ে আমারে খালি মারধর করার লাগি আমি আমার বাপর বাড়িত যাইরাম। ওগো বইন, তুমি নু হুনি ফিরানি, যারার সংসার টিকে না, তারার সংসারটা টিকাইয়া দেও। যারার বাচ্চা অয় না, তারারে বাচ্চা দেও। যারা বিদেশ যাইতে পারে না, তারারে বিদেশ পাঠাও। তোমার সংসার পারছো না নি তুমি টিকাইয়া রাখতায়? মেম্বার সাব, ইতা কইয়া আমারে আর শরম দিবা না। কিতা গো ফিরানি মাই, তুমি নু কত জাতর তাবিজ জানো, তে তোমার জামাইরে ঠিক করো না কেনে তাবিজ দিয়া? কিওর আমি তাবিজ জানতাম? ইতা আমার জামাইয়ে সাজাইছে, আমি তো তাবিজ উবিজ জানি না, চিনিও না। ওগো বইন, অত তাবিজ যে মানষে নিলা, ইতার কামো নাইলে এমনে নিলা নি? তুমি আমার কাছে লুকাইরায়, হাছা কথা কও। কিতা আর কইতাম মেম্বার সাহেব, তে হুনউক্কা। ই কিতা কও? দেখরায় নি, ওতা করে না নি? ওকে, তুমি আমার লগে আও। তুই আইছে আমার লগে আও। আও, আমি দেখি যে তুমি অত কিছু করে নাও। তার অত বড় সাহস, হ্যাঁ? ইয়াল্লা, ইয়াল্লা, আল্লাহ রহম করো। আল্লাহ রহম করো। অফিসার। ইটা ডাকে কেনে আমার ফুয়া গরুর লাখান? আস্তে আস্তে ও মুখে দি বার অইয়া যার, মুখে দি বার অইয়া যার। ইয়াল্লা। সাতটা লাগছে তোমার ফুয়ার লগে। সাতটা লাগছে। ছয় প্লেট ভাত খায়। ই 2 দিন ধরি দুখান প্লেট খাইতে পারে না আমার ফুয়া। এরা নু খাওয়াইয়া রাখিলছে। ওই যে পেট মোটা, পেট এরা নু খাওয়াইয়া রাখিলছে। বাবু দাও। ফুয়ার মা কই? আছে, ওই নু লাইলা বেগম মাতে। তানরে কও এক নিয়তে একটা ডেমিসা মানতা। ওই, মান, মান, এটা ডেমিসা মান, ও কালা ওটা মানিলা, ও ডিম যে দুইটা পারছে 2 দিনে। বুঝছি, এখানো ডিম পারে ডেমিসা। আল্লাহ, ফুয়া বড় না, ডিম বড়, ফুয়া লেটি যার, আর তুমি ডিমর চিন্তা কররায়। ও ডিমও ডিম, ডিমালা মুরুগ ওটা মানছি। আচ্ছা। মানছি আল্লাহ, তার বাদে। ও কালা ডেমিসা, ওটাও দিলাই মনে আমার ফুয়ার জানর বদলি। এই! আহা, মামু, তুমি কেনে উঠলা? ই যে লাভ মারো রে, মামু, দূর দেব দে আমি যাই। হাতটা মারিও না, ওকে তুলো। এই! মামু রে ভাই, যে জুরে হাত মারে, ঘুরতে ঘুরতে খাবাইলা। আগলস বউ, আগলস বউ, আগলস বউ। আল্লাহ। রাইও না। আল্লাহ। আল্লাহ। ফাওয়া দি জোর দে, ফাওয়া দি জোর দে। ফাওয়া দি, ফাওয়া দি। ও ভাই, সামলাই যান না ভাই। কিল্লে খাবাইলা। অখন যার, অখন যার। আল্লাহ, আল্লাহ, আল্লাহ। বেটা, বেটি, তা সারা ফ্যামিলি লাগি গেছইন তার লগে। ইয়া মালিক, রাস্তা গরু আইছে না তো বড় জানিল আমার। করবা ভাই সাব, আউক্কা আপনারা। আইয়া দেখউক্কা, আমার জামাইয়ে আমারে লইয়া কি কাহিনীটা লাগাইছইন। কেন, আমার আগেও সন্দেহ অইছিল গো বইন, কিন্তু আমি মাতিছি না। অখন দেখবা আমি কিতা করি। আল্লাহ, আল্লাহ, দিদি ওখানে একটা ছাগল মানবো রে ভাই। আরে বাদে, একবার খাঞ্চত তুই ভালো লাগে। কান্দাম না নি মনে মনে। বাবা, পারা যার না রে বাবা। পারা যার না, বড় একটা লাগছে। আমার ফুয়া গুতারা বাবা। এই মানে, এই, ইটা কিতা নাটক শুরু করছো? চিকিৎসা চলে। এ? চিকিৎসা চলে। ইখানে কিতা নাটক অইতো বা? ইখানে চিকিৎসা অর দেখা। ইটা তুই চিকিৎসা না, চিকিৎসা না, ভন্ডামি করে তুই না। মেম্বার, কিতা মাতরায়, হুশে মাতরায় নি, হ্যাঁ? না বেহুশর গুল্লি খাইছো? ইখানো কিতার ভন্ডামি চলতো? ভন্ডামি আছে তো, ইনো কিতার ভন্ডামি চলতো? আমরা ইনো আইয়া ফল পাই, আমার ফুয়া গুতার কমি গেছিল, এর মাঝে আইয়া বাধা দিলাইলাই। চুপ থাকো মিয়া, যেতা দেখো এখানে পাগল অই যাও। হে ঘটনাতে কিতা? বিশ্বাস না, তার বউরে জিকাও। বউরে জিকাইতাম? কিতা গো ফিরানি মাই, তুমি নু রাগ করি গেলায়গি। তুমার জামাইয়ে আমার ফুয়ার চিকিৎসা কররা, অখন বিষয় আছে কিতা, আমারে একটু ভাঙ্গিয়া কও চাই। বিষয় অইছে গিয়া রে, তাইনও ভন্ড, আমিও ভন্ড। এই, কিতা মাতস? চুপ থাকো তুমি। ওগো বইন, তুমি আমারে হাছা এখান কথা কও চাই। তুমার জামাইয়ে ইতা কতদিন ধরি করের? আর তুমারে লইয়া কেনে করের? মেম্বার সাব, ইখানো আমার কুনু দুষ নাই। আমার জামাইয়ে তো আগে সিএনজি চালাইতা, আপনারা হকলেও জানইন। একটা অ্যাক্সিডেন্টর পর থাকি আমার জামাইর বাম পাও এক জোড়া সমস্যা আইলো। এর বাদে থাকি আমার জামাইরে কেউ আর সিএনজি দেয় না। আমরার অভাবে অনটনে সংসার চলে। আখতা একদিন আমার জামাইয়ে উঠিয়া কইরা, আমার মাথাত একটা ব্যবসা আইছে। আমি কইলাম, "কিতা ব্যবসা?" বাদে তাইন আমারে কইলা, "আমরার বারিন্দাত হলান সবতা পর্দা উর্দা টানাইয়া তাবিজ টাবিজ দিয়া ফিরানির একটা ব্যবসা করি।" আমি প্রথমে রাজি অইছলাম না, কিন্তু কিতা করতাম, পেটর দায়ে জামাইর কথায় রাজি অইতে বাধ্য অইছি। টাটা ফালাই দিছে, টাটা ফালাই দিছে। আয় রে পুড়া কপাল রে, ও পুড়া কপাল, তো বিশ্বাস করছি নি বে তুমরারে। আর অত টেকা খুয়াইলাম, তুমরার পাওয়ে আতে মাঞ্জাইলাম, ইন্না লিল্লাহি, ইন্না লিল্লাহি, ই তো বড় পাপ কাম আমি নিজে করিলাইছি দেখা যায়। ও বা চাচা, আমার এখান কথা হুনো, আপনারা হুনউক্কা, আমরা ইতা ধুকা থাকি বাঁচতে অইবো, যে কুনু জিনিস ফট করি বিশ্বাস করতাম না। দেখো, আমরা তারারে বিশ্বাস করছি, আর তারা আমরারে লইয়া ব্যবসা করছে। অখন ইতারে কিতা করতায়? আর কিতা করা? আমি পুলিশ কল দিয়ার, পুলিশে পাঠাও। ও মেম্বার, তুমার তো আল্লার দোয়াই লাগে রে বা। আমরা যা করছি ভুল করছি, আর জীবন জিন্দেগি ইতা করতাম না। চুপ থাক। তুমরার কুনু মাফ নাই, আপনারারে কইলাম। বেকে বিক, ইতা বেক ধরিয়া আটছইন না নি, আর আমরাও তারার প্রতি বিশ্বাসী অইগেছি। আপনারা চাইলে ইতার প্রতি বিশ্বাসী অইবা না, ইতা থাকি বিরত থাকবা, নাইলে ইমান খুয়াইবা। মাইরা ফালাইছে রে।